식감 좋은 영어 학습 아상영어다. 우리는 항상 가지고 있다 많은 박테리아를 우리 주변에. 왜냐하면 이 박테리아는 살고 있기 때문이지. 거의 모든 곳에 공기, 그다음에 토양 안에, 그다음 다른 부분, 우리의 신체의 다른 부분에, 그리고 심지어 몇몇 음식 속에 우리가 먹고 있는 음식. 하지만 걱정 마. 대부분의 박테리아는 유익하거든. 우리에게 좋기 때문이야. 그다음에 어떤 박테리아는 살고 있다. 우리의 소화기관 속에, 그리고 소화 시스템, 그리고 도와준다. 우리가 소화시키도록 우리의 음식을. 그리고 또 어떤 박테리아는 살고 있다. 어떤 환경이지 또는 우리 주변에. 그리고 생산한다. 산소를 뭐 할 수 있도록 하기 위해. 우리가 숨 쉬고 살 수 있도록 하기 위해 지구에서. 하지만 불행하게도 몇몇 이렇게 놀라운 생명체들, 즉 박테리아들은 때때로 만들 수 있다. 우리를 아프게. 이때가 바로 그때다. 우리가 만나야 할 때 의사 선생님을. 근데 의사 선생님은 처방해 주실 수도 있다. 약을. 감염을 통제하도록 하기 위해 이래도 되고, 감염을 통제할 수 있는 약 이래도 되고. 하지만 정확하게 무엇일까 이 약들은. 그리고 어떻게 이 약들이 싸우지? 박테리아와 함께. 이 약들은 분리운다. 항생물질이라고 또는 항생제라고. 이 항생물질은 의미한다. 맞서 싸우는 것, 박테리아의 생명에 저항하는 것을 의미한다. 그리고 항생물질 또 항생제는 죽이거나 박테리아를 죽이거나 아니면 멈추게 한다. 그 박테리아들이 성장하는 것을 멈추게 한다. 즉 못하게 한다.